49。人客。人客來兩三張桌，盡避毋會伏。50。人生。人生過到人苦做毋解。人生短短，毋好人愛計較。51。外家。歸个外家係做生理个。52。按攏。先生直直共瓜爸按攏歸。53。貨。歸貨人真會，土沙弄得歸貨過。54。請。歸个朋友真多，輒輒得人請。請坐啊，毋使細義。55。請人客。歸渡新坯，打餐廳請人客。56。親戚。親戚周到。57。社會。社會科。這滿个社會真進步。58。生份。阿妹驚生份，毋敢喊人。59。細義。細義兜。60。小改。小改得歸首數。61。消息。人久無緪个消息，撐你胃氣。62。事情。麼个事情得緪人把心。63。事實。緪愛接受事實。64。失禮。無注意碰著緪，真失禮。65。 天光。天光歸渡去閹骨溜號。 66。兜雪。這盡人多，共𠊎兜雪好無？67。兜相共。好得無變真兜相共。68。討。去雪大路上共人討雪。69。討論。這問題無討論毋會用。